올라가는 거 알지? 비주얼부터 기강 제대로 잡힌. 문 앞에서 장작불로 구워주는데 기름기 쫙 빠져서 완전 담백함 그 자체. 근데 닭 밑에 딸린 이 누룽지가 진짜 미친놈임. 우유 쫀득 바삭해서 계속 들어감. 닭꼬치는 육즙 팡팡 터져서 술 생각 바로 나고. 데리야끼 맛, 매콤한 맛 두 가지 맛이 있는데 매콤한 맛은 좀 매우니 맵찔이들은 주의. 단면도 닭 덜 느껴지는 거 보이지? 살얼음 동동 띄운 막국수로 마무리하면 느끼함 싹 사라지는 거 알지? 조합 진짜 끝장남. 여기보다 맛있는 장작구이집 있으면 댓글로 좀 알려주라. 바로 도장 깨기 가봄.